পাগল সে যেন কোথায় রয়েছ কতই দূরে, টুন টুন টুন। এরে, ই গান ধরলায় কেনে? গাঁও গ্রামো আইছো, ইখান বুঝো না নি? এ গাঁওত আইছি তো কিতা অইছে গো? হউর বাড়ির এলাকা। তো হউর বাড়ির এলাকা দিছে কি দিছে? আদিল গিলা না কিতা? এই, খবরদার কইলাম, খবরদার কইলাম, কইলাম না আমার কথার লগে কুনু কথা মাতবে না। আচ্ছা, এর মাঝে ফাও তুলিয়া বইছো। ফাও তুলিয়া বইমু। আমি ফাও তুলিয়া বইমু। আমি পাবলিক ফিগার। আমি ফাও তুলিয়া বইমু না, তুই বইতে নি ফাও তুলিয়া? হ্যাঁ? বুঝছি তো, ইখান তো বুঝতায় তুমি, ইখান আমরার গ্রাম। ই তো গ্রামের মানুষে তো মাতামাতি করবো। আর গাঁও আমি গেছি না নি? গাঁও গেছি তো কিতা, আদিল গিলা গাঁও না কিতা তুমরার? এই, এই খরাফর খরাফ কুনানোর, এই কাস্টারর বাচ্চা। কইছি নি 100 দিন বুলে আমার লগে তর্ক করিস না, আমার লগে তর্ক জুড়িস না। কুন দিন যে নেব কি অবস্থা অইবো, তুই তো জানোস না, তুই তো আমার মাপ পাইরে না। আমি যে কিতা করমু তোরে। তুমার লগে মাতাটাও চুপ, আমার গানর মুড নষ্ট করছত। এ বলে পাগল, সে যেন কোথায়। কিতা গো কইজারুন? বালা নি তুমি? বাক্কা দিন পরে তুমার লগে, তুমি দেখি যে সুন্দর অই গেছো। তুমি বালা আছো? ও, বালা আছি। ই কে? ও, ই আমার জামাই। জামাই? ই বুড়া বেটা কিতা? এই, আমি যে এই টকবগা যুবক, বুঝছত নি? অউ সময় ও ঠিক তোর লাখান এক খরাফ, বুঝছত নি? ওলা আমারে গাড়ির মাঝে উঠছি, বাসো, বুঝছত নি? খরর সিটো বইছে, সিটো বইয়া খালি সিটো ধাক্কার। ওলা রাগ উঠছে, বুঝছত নি? কইলাম রে ফুয়া, পয়লা বার কইছি বুলে ফাও হরাইলা। কিন্তু হরাইলো না। বাদর বারগু কিতা করছে জানোস নি? উবা, তোরে দেখাই। এরে, তুমি লামলায় কেনে তে? বাদর বারগু আমি উবা, অউ আমি কই। বাদর বারগু ও ওলা করছি, চাইরোয়া পাঁচো আঙ্গুল দিয়া করিয়া যেমনে বকছি। ও, তুমার লাখান বুড়া বেটায় নি? আয়না মুখে নিজে চেহারা দেখছো নি? না, না, যে জুয়ান আছলাম। ও। উবা, বাকি বাদু গাড়িত উঠিয়া কইরা। তো মারা বাদে অইছে কিতা জানোস নি ঘটনা? মারা বাদে তার আটটা না নয়টা দাঁত পড়ি গেছিল। আইজ পর্যন্ত তার দাঁত উঠছে না। দাঁত একটা ফালাইছিলায় নি জীবনে আটটা? আটটা না নয়টা ফালাইছে। গায়ে জুরে মাতো। এই বেয়াদবর বেয়াদব। এই, আমারে বুড়া কইলে তুই কুনানো? বুড়ার মাঝে মুড়া আছে। এবো যে জুয়ান কি আছে, তোর লাখান ফুয়ারে খাইয়া। তুমি কিতা মাতরায় বুঝ লগ দিলে অই যিবো আমার। তুমি আও দেখি, লামো তুমি। আচ্ছা রে বাবা। খালি কইজারুন তুমার মুখে চাইয়া। আচ্ছা। এই, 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 খরাফর খুব, এই, আত দিলে, তুই ঘুরবে, আত দিলে। আমার চাচার ঘরো বইন আমি আত দিমু, তুমি কে? আবার থাবা মারি দিস। আমার চাচা। আমার ছোট মাতানি চলা। আচ্ছা, আমরা এক লগে পড়ছি। তুই এক লগে পড়তে কিতা? ও খবিসর লগে পড়ছস। এর লাগি তো তুই আরো বড় খবিস অইছস। তোর বাপে উঠিয়া কইছে, তুই কুনু ফুয়ার ফুড়ি দেখছস না। বুঝলি এই না, বাবা, কারে তুই আমারে চিনস না। আমি কাট্টুশালী। আমার হাত পচুর উপরে তুই আমার মাপ পাইছস না কিন্তু। এই মুহূর্তে আমি যদি চাই, মানষে দেখলে কিতা কইবো? তুমি কিতা লাগাইলায়? মানষে দেখো। দেখুক সারা জগৎবাসী কাট্টুশালী গুন্ডামি। কিন্তু অবস্থা খারাপ অইলে তুমি বুঝাও। এই, এই খরাফর খরাফ। এই ইগু তো বড় জুকর, বড় জুক রে। এ আমি যাইরাম আমার হউর বাড়ি, তুই এই এনো কিতার লাগি আমার বউরে মাতাইলে? এই। আমার বইনরে আমি মাতাইছি, আমার অত সুন্দর বইন, তোর লাখান বুড়া বেটা। আচ্ছা, আচ্ছা। এই, এই, কিতা লাগাইলে তুমি? ইয়াল্লা, আরে বাবা। তোরে আমি যেমনে তুই জানোস না, কিতা মারবে, মারবে, মারবে না কিতা? আত বলস কিতা? এবার আমি এই আমার পাঞ্জাবি আর ফুল আর তার লাগি বলিয়া দেখাইতাম পারলাম না। আমার ইনো যেতা মাংস আছে, এবো যেতা মাংস আছে রে। চুপ! ভাইয়া, আচ্ছা রে, বাদ দিলা, বাদ দিলা। তুমার কারণে উঠি গেলাম রিক্সাত। আর না অইলে আজকে খালি, খালি হউর বাড়ি গতি, বুঝছো না? খালি তুমার মান সম্মান দেখিয়া। আর না এই মুহূর্তে তুমি তো জানো আমি কিতা করতাম পারমু। এই! আচ্ছা, মানষে দেখে রে। সিলেটর ও মাথা থাকি ও মাথা তেমন কুনু জাগা নাই, খালি আমার কইলজারুনের জামাই, খালি আমার কইলজারুনের জামাই, আজকে দেখিয়া দিলাম নে। আমার কইলজারুন, এই খরাফর ফুড়ি, এই আমার কইলজারুন কইলে করে, এই তোর লগে এগুর কিতা আছে? আমরা এক লগে পড়ছি রে ভাই। কিতা, কিতা? তুই পড়ছস তো খবিসর লগে, এই খবিসর লগে তুই পড়ছস, এই তুই আমার কইলজারুন কইলে কেনে? তোরে যেমনে রে ফুয়া। বারবার খবিস কইরে। তুমি তো কিতা লাগাইলা? উঠাইয়া। ও, এরে বা, সকাল উঠো, সকাল উঠাইয়া। এরে, আখা দোস্ত রে বা, যাই। ফোন বা। হ্যালো? এ, তুমরা কই? উঠাইয়া, এইগু কোন ও, ও কইলজারুনের জামাই, কিতা? দাদু তো তার সব লই যাও। না, আজকে দেখিলতাম। ও, ও। কইলজারুনের জামাই আমার ও, রিক্সা ড্রাইভার, যাও, যাও, যাও তুমি। তুই দাদা আস কিতা? আচ্ছা, মুখ বন্ধ, মুখ বন্ধ। যা, দাদা দেখা কিতা? তুই বেজ্জতি করাইছস, তুই বেজ্জতি করাইছস। তুমি জানো নি ইগু কেগু? ইগু কেগু? ইগু ই গাঁওর গুন্ডা। গুন্ডা? ওই, মার্ডার করছে তিনটা। তিনটা করলি? ও, তিনটা বানাইয়া ফালাইছে। তুমি তো বুঝলায় না। ড্রাইভার টান দেও, ড্রাইভার টান দেও, টান দেও, টান দেও, ফুত টান দেও। যে কোনো জায়গা তুমি লাগাই দাও, জোর বাবা। এ না, আর আওয়া লাগতো না। গেছে গি, দূর বুড়া বেটা, আমি একলাই টাবাইলাম। গেছে গি। ওই, কইলজারুনের জামাই। আচ্ছা, আর আওয়া লাগতো না, বাদ দে। কিতা অইলো, ইনো বইলে? ইনো বইতাম না। আমি দিতাম কিতা? আমি এই বাড়ির দামান। আমি এই বাড়ির দামান। তোর মা বাপ আইয়া আমারে রিসিভ করতা। আমার বাড়িত আইছো। এখন আল্লাহর রাস্তা বন্ধ। কিতা আল্লাহর রাস্তা বন্ধ অইতা? ইয়া, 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 ইয়া। ইয়া, দুলাভাই, কিতা খবর? ভালা আছইন নি? আচ্ছা, তুমি কিতা ওই যে ফর্সা অইবার কোনো ক্রিম উরিম মাখরায় না কিতা? অয়, অয়। হ্যাঁ? মাশাআল্লাহ, মাশাআল্লাহ, আমি দেখিও বুঝি দিছি। আমার লাগি ক্রিম আনছইন নি? দূর, ক্রিম পরে, তোমার যে চেহারার যে একটা ভাব আইছে। গেলেই। ঘরো যাবো, ঘরো। কিতা করে যাইতা? ঘরো কিতা যাইতা? এই, তোর তো সিস্টেম আইছে মনে হয় সমস্যা অই গেছে, নানি? তোর সিস্টেম আইছে, তোর এই সিস্টেম আইছে আমি ভাঙ্গি দিমু। বাড়ি যা। আমি আমার হালির লগে মাতরাম, মাত বাটে দুই গাল। ঘরো গিয়া মাততায় পারতায় না নি? তোমার আবার মাতে, আবার মাতে, কইলাম নু, এই সিস্টেম আইছে নষ্ট করিলিছি তোর। তুই তো জানোস। তো যাই হোক, এখন বিষয় হইলো গিয়া। এ, দামান দেখি। ও। বালা নি বেটা? বালা থাকবা কিলা? আচ্ছা, এখন কথা কউক্কা চাই। আপনারা ই গাঁওর হকলটিন কিতা বিয়াদব নি না কিতা? কিতা অইছে রে বাবা? কিতা অইছে মানে? তুরার লাগি মার্ডার করিলিছলাম। আপনারা এলাকাত এত খারাপ, আমি তো আইতাম চাই না এর লাগি, বুঝছইন নি? আমি ন বিয়া করি, এমনে ঠেকছি। এই, চুপ! কইলাম না তোর সিস্টেম আইছে নষ্ট করিলিমু। কত বড় বেয়াদব, বড় বেয়াদব। এই, ইগুর নাম কিতা? আব্বা, কদ্দুস। রাস্তাত বইয়া মাতাইছিল করি, উতাই। তার বাবার নাম কিতা? মকদ্দুস। মকদ্দুসর ফুয়া কদ্দুস, মকদ্দুসর ফুয়া কদ্দুস। কত বড় বেয়াদব, হে? চিন্তা করউক্কা। আমি আমার কইলজার উন্ডে লইয়া রাস্তা মুখে আইরাম, মানে অনো আইবার উদ্দেশ্যে আর কি। হে রাস্তা মুখে মাতায় এবং বেয়াদবি করছে, কত বড় বেয়াদবি করছে। তারে আমি কাটিলাম মানে। খালি তো আপনার মুখে দি চাইয়া মনে করিলউক্কা, কাটছি না। আর দা লগে আনছি না তো এর লাগি। এ বেটি, দামান্দে কিতা আকদ্দুসর লগে ফটো মাইরুর করছইন? ওই আব্বা। ওই আব্বা মানে? ওই আব্বা কস কিতা? এই, বেয়াদবর বেয়াদব। তুই রাস্তাত বেটাইগু মাতাইলে কেনে? কেনে মাতাইলে? তুই তো আমার মাথা খারাপ করিলিছস। কিতা মুখ বন্ধ করতাম? আমার মুখ বন্ধ অইতো না, এখান রেলগাড়ি চলবো। তুমি আর বাপর সামনে করে আমার কি বাপ মামা আইতাম বুঝি না। এই আশ্চর্য বিষয়। কইলাম না আমার সিস্টেম আইছে, মাথা গেছে গিয়া একবারে খারাপ অইয়া। আচ্ছা। আরে অনুকা, কইলাই, বউরে আর হরিরে, হালিরে না। বিষয় অইলো গিয়া, আর এই বেয়াদব পুয়ারে না মারিয়া আমি গেছি না ই গাঁও থাকি। মানে যেহেতু আইছি, আমার লগে বেয়াদবি করিলাইছে। কাইল ইনশাআল্লাহ, বুড়ে, তার একটা ঘটনা ঘটাই দিমু। আচ্ছা বাবাজি, অখন করো, মাথা ঠান্ডা করো, আমি আকদ্দুসরে ইখান জিকাইমু। আপনে জিকাইতা কিতা? হ্যাঁ? আপনে জিকাইতা কিতা? আমি কিতা জিকানির লাগি কিতা মনে করইন না নি? আমি বউততা। আপনে তো আমারে মাফ পাইছইন না। আপনার ফুড়িও আমার মাফ পাইছে না। এর লাগি মনে করলো কি আমার লগে উল্টা পাল্টা করে। আমি যদি চলি, সিস্টেম আইছে নষ্ট করি ফেলাই দিমু পারে। এই, চুপ, চুপ থাক। আচ্ছা বাবা, ইতা করো বইয়া হুনমুনে, আপাতত করো, আও, মাথা ঠান্ডা করো। আকদ্দুসরে ইখান জিকাইন যাইবো নে। আও, আও, করো আইও, আও। ওগো, গাদাইলা কইলে অইতো না, আমি দামান। আমারে একটু ইজ্জত দি মাতাউক্কা, সুন্দর করি কউক্কা, তার মাঝে আমি যাইতাম অইবো। আমার সিস্টেম আইছে, ইটা নষ্ট করাইন না যান। আচ্ছা দুলাভাই, বাদ দেন, এখন করো আউক্কা, বাদে মাতমুনে। না, না, বাদে তো মাতমু, আস্তা রাইতউ মাতমু তোমার লগে। আচ্ছা, এখন কথা কও চাই, ওই যে তুমি যে মানে তোমার ত্বক পরিষ্কার অইবার লাগি, রূপ পরিষ্কার অইবার লাগি যে ক্রিমটা মাখরায় আর কি, ওগুর নামটা আমারে লিখিয়া দিও, বুঝছো নি? বাজার থাকি আমি কিনিয়া, আমি নিজে করি মাখিয়া পরিষ্কার অই যাইমু। আমার বইনরে মাখাইতাম। গেছে কি? এই তো আর নাই। আচ্ছা, যাই হোক। বাদ দিন, ঘরো। হয়, চলো, চলো, চলো। আপনারা যাউক্কা দুইজন। আইও, ঘরো আইও। যাউক্কা। আট মনে, ইবে কি গাদরে বইতাছে না? হৌরা বাবু গা। দেখি বাসা, আবার সারো। ওগুলো গা করো ভিতরে। না, বাবা, দিলাম আমি নিবে। ইয়ে? আমি নেই, রাখেন ব্যাগ। কেনে নেই না, কেনে তাই নিলে সমস্যা কিতা? তাই খালি এটা করো, যাইতা যাউক্কা। ওগুলো ইয়ে যাউক্কা। আইও, বাস, লইয়া আইও, আইও। সারা পথ বইয়া লইয়া আইতাম পারছি, আর তোমার নিতাম পারতাম না। সারা পথ তো তুমি বইয়া লইতে, তো আর কোন মানুষ নাই। আমি এটা তোমার মানে বিয়ে করবো লইয়া তোমার মাথা তো ভুল আমার। আচ্ছা, দুলাভাই বাদ দিলে। কিতা বাদ দিলে এটা? ও মনে হয় না, আচ্ছা, এটা জিনিস আমি বুঝলাম না। তুমি আর তোমার বউ, দুই মেরু দুই প্রাণ, হ্যাঁ? তুমি কত সুন্দর করিয়া, কত মায়ার সহিত তুমি মাতো। আমার ভালা লাগে কিন্তু, মন থাকি ভালা লাগে। আচ্ছা, ও ক্রিমর নামটা মানে তুমি আমারে লিখিয়া দিতে অইবো। আচ্ছা, দুলাভাই লিখিয়া দিমু তো, আর কিচ্ছু এটা। আচ্ছা, এগু কিতা সারা অঙ্গে মারা যায় না খালি মুখো? না, খালি মুখো। খালি মুখো না নি, সারা অঙ্গর কিচ্ছু নাই নি। আচ্ছা, বাদ দাও, ইটা তো আর পাঞ্জাবির তলে থাকে, ইটা তো আর কইতো না, আমি মুখো মারলে অইবো। হ্যাঁ। ওগুর নামটা আমারে দিতে অইবো, বুঝছো? আচ্ছা, লিখিয়া দিমু। আর তুমি তো, তোমার অকল সুন্দর। হ্যাঁ? I, I, I. বড় তো ফ্যান নাই মনে হয়, নানি? আমারে রাখা দিছে একটু সাইড। পালিয়ে দিমু। পালিয়ে দিতে অইবো, দিতে অইবো। যাও, কইরাম। এরে হুনো, ফুরিয়ে যেন দামান্দরে লইয়া আইছে, ঘরো তো কিচ্ছু নাই। যাও বাজারো, নুন মরিচ হকলতা লইয়া আও। এমন একটা সময় আইলো, আতর মাঝে একটা পয়সাও নাই। আচ্ছা, যাই দো না আমি বাজারো, গিয়া দেখি বাসিতর দোকান থাকি বাকি সিকিনি কুনতা আনতাম পারি। যাও বাজারো, তাড়াতাড়ি যাও, গিয়া বাজার লইয়া আও। যাইতাম তো অইবো, বেটা এগু যে উফতা, বালা বুরা যদি কুনতা খাইবার না দেই, আমার ফুরিরে ঠিকবার দিত না। ওই, সকাল যাও। এর ভিতরে তুমি লেম্বু দি না শরবতে ফুটা দেও দামান্দরে। আর আমি দেখি তো বাসিতর অনো গিয়া বাকি যদি দে, আনমুনে। আচ্ছা, আচ্ছা, তাড়াতাড়ি আইও। না, ই গরমো বওয়া যাইতো নায়। বুঝছো নি মায়ারুন বেগম, আমার প্রিয় শালিকা, বিষয় অইলো গিয়া ই গরমো আমি গরম সহ্য করতাম পারি না। তাইলে দাঁড়িত বই, আমি চেয়ার আনিয়া দেই। দেও, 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 চেয়ার আনো। কারেন্ট যে কিতার লাগি নে, কারেন্ট আলা অকলরে পাইরাম না, ইয়া মাবুদ। নে, অখতে অখতে নেগি, অখতে অখতে নেগি কারেন্ট। আরাম করি। আনো বাতাস খাই। ও, বাতাস খাইতাম বলতে এখন ফাঁকা আনো না। ফাঁকা। অয়, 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 আনো, আনো। উফ। উফ, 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 উফ। ধীরে দাও, ধীরে দাও। আহা। হালি তা তো 8গু, 10গু, 12গু। তোমার বাপে খালি তোমারে রাখলা, আর রাখলা না। আর হারে রাখতাম? মানে 8গু 10গু থাকলে মনে করলে ওবায়দি থাকলা নে আরো তিনগু, ওবায় থাকলা নে তিনগু। আমি একলাও যথেষ্ট আছি। নাই, তুমি পারবা, তুমি মনে করলা, তুমি একের ভিতরে অধিক, তুমি পাঞ্জেরি গাই। খেয়াল রাখতাম না, ইলা কিতা অইছে? অয়, অয়, অয়। ইখান ঠিক আছে। প্রচন্ড গরম লাগে। আহ। দুলাভাই, বেশি গরম লাগে যখন বাইরে থাকি ঘুরি আই। এরে, তুমি না বলিস ওখানে। ওগু খুলো না কেনে, তো গরম কম লাগলো নি। এই, এই, খবিসর খবিস কোনা? ইগু খুলতাম কেনে গো? হ্যাঁ? ইগু খুলতাম কেনে? তুই এখন লাগি, আমি আমার অইন্য বইয়া গফ করাম, তুই আমার লাগি সব কিতা লাগি? ইতা ফিন্দলে তোমার গরম লাগে না, ইতা ফিনছো করে তো গরম লাগে। গরম লাগউক, আমি সহ্য কররাম। আমার শালিকা আছে, শালিকা বাতাস করে। এই, তুমি কিতা কইছিলে? গাউত ঘুরা দিতে। অয়, অয়, ঘুরি। চলো, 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 গাউত। ও বাবা, আমি জুতা ফিন্দি আই। তুই জুতা ফিন্দি কিতা করতে? কেনে, আমি যাইতাম না? তুই কই দিতে? তোরে কিতা আমি নিরাম না কিতা? তুই লিস্টো তোর নামও নাই। তুই অনো থাক, তুই অনো দেখ, তোর আম্মা কিতা মুরুগ উরুগ জবো করানি ওটা চুলা। বুঝছত নি? আমি আইরাম, আইয়া খাইতাম। আমি আমার হালিরে লইয়া ঘুরানি দিরাম। আমার ফাঁকা দে। দুঃখিত, ফাঁকা দে, ওটা না তো। আও, তুই থাক বাড়ি। আও। এলাকা ঘুরিয়া দেখি, এলাকার সুন্দর মনোরম পরিবেশ দেখ তুই। আছে না আমরা গ্রামে? গ্রামের মালিক। বুয়া জানু, বউ, বউ, বউ। প্রচুর গভীর এই পুকুর। গভীর তো অইবো। মাছ চাষ হয় না। ও। বড়ি বাবা আরো। তুরা তুরা পারি। তুরা তুরা পারো। বড়ি আছে নি গরু? আছে। তে কাইল সকালে, বুঝছো নি, দুইটা বড়ি মিলাই দিবা। আপনে পারইন নি ধরতে? আমি পারি নি বলতে তুই দুজনে পাতাইয়া বড়ি পাওয়া বিষয় না, বিষয় অইলো গিয়া তোমার লগে একটু সময় কাটাইলাম, অটো আর কিচ্ছু না। আচ্ছা। আচ্ছা, এখন কথা কও চাইন, তুমি যদি মনো কিচ্ছু না নেও। না, মনো কিতা নিতাম? না, মনো নিতায় না, ইখান আমি জানি, তোমার মন উঠান, ইখান আমি বুঝরাম, তোমার মন কইলজা বিশাল মোটা। জি, আচ্ছা। এখন বিষয় অইলো গিয়া, মানে তোমার কুনু লাং টাং আছে নি? মানে তোমার কুনু ফিরিত উরিত আছে নি? দুলাভাই, কিতা যে মাতরা? ও সোনা মাই গো, আছে না নি? কষ্ট অইল। আছিল। আছিল বলতে নাই না কিতা? না, দুলাভাই আছে। আছে না নি? জি। দেখা করতা নি আপনে? কোন কমবখতর? আর বিষয় অইলো গিয়া রে, দেখা, হে কিতা করে? ওই তো করইন একটা। আপনে দেখা করলে কইবা না। দেখা করলে কই? মানে দেখা করা যাইব নি? করা যাইতো না মানে? করা যাইব। ও, মানে সিস্টেম আছে। আছে না ওখানো, আমার লাগি অপেক্ষা করে প্রত্যেক দিন বিকালে। মানে তো বিকাল অই গেছে, মানে মিলবো নি গেলে? মিলবো। মিলবো নি, তাও দেখিলে খারাপর ফুয়ারে। খারাপর না বলতে এগু মায়া করি কইছি এগু। যাই হোক, তো তোমার এগু করা উচিত অইছে না, কিন্তু তার বাদেও তুমি আমার প্রিয় শালিকা হিসাবে মানিয়া নিলাম কি, দেখিলে আগে গিয়া যদি আমার পছন্দ লাগে, তে তার লগে তোমার ফিরিত সম্পন্ন অইবা, আর নাই আমিও গস্তাম পারি, আও। তোমার আসলে ফিরিত করা ঠিক অইছে না, তার বাদেও যেহেতু করিলিছো, দেখিলে। ও বেটি, জামাইয়ে কিতা এতা উফতামি অবস্থা আছে না নি? আম্মা, পথে ঘাটে যেন মানুষ যেগুরে পাইন, ওগুর লগে মাইর লাগাই দেইন। হুনলায় না নি আজকে আইতে সময় আকদ্দসর লগে মাইর লাগাই দিলা। কততা করিয়া যে লইয়া আইছি একমাত্র আমি জানি। হিগিয়ে তো গাঁওর হকল বেটাইন্তরে একানো করিলা, তানে মারতো করি। তাইন তো ইতা বুঝইন না। আকদ্দসে গত বেগর রাখেনে। আর তুই জামাইরে একটু বুঝাইয়া কইলে না কেনে, ইগুর লগে লাগাত যাইতা না, আর আকদ্দসরে কইলে না কেনে, ই বেটার লগে লাগতো না। বেটা এমনেও তো একটু বুঝোস না, সঙ্গিল মানুষ। কিলা বুঝাইতাম আম্মা, এমন এক পাগলর লগে বিয়া দিলায়, একটা মিনিটও আমার শান্তি নাই। আমার জান জ্বালিয়া আংরা বানাইলার বেচারায়। কিতা করবায় গো মাই, তোমার কপালটাও খারাপ। আর বিয়া যখন অই গেছে, একটু বুঝিয়া শুনিয়া চলো, কিতা করবায়? ওই আম্মা, তুমি হাছাউ কইছো, আমার কপাল খারাপ। এর লাগি তো আল্লায় পাগল ছাগল ওগু জুটাইছইন আমার কপালো। আচ্ছা রে গো মাই, যাও, ঘরো যাও, গিয়া কাপড় চোপড় ইতা বদলাও। যাও গি রে গো মাই, ঘরো যাও। আচ্ছা, ও রাস্তার মাঝে ও বাসন দাঁড়াই দিল। ও বাসন লাগিয়ে আমি রিক্সা লইয়া আইতে পারছি না। হয়, হয়, হয়। আরো তো রাস্তা ফেক। তুই তো ফেক, ও ফেক দেখলে। হয়, এটা ঠিক। যার কথা কইছিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মায়রুন, কি কেস? ই তো আমার দুলাভাই, কই জানো না, জামাই। ও। অয়, আমি তান জামাই, একমাত্র জামাই। আমার নাম কাট্টুশ আলী, আমার আত পড়শির উপরে দি। তো যাই হোক। আপনার সম্পর্কে হুনছি। হুনছো না নি? অয়, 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 অয়। বিষয় অইলো গাড়ি আমার সব তো ঠিক আছে, খালি ও সিস্টেম আইছে, কিছু সমস্যা আছে আর কি। তো তুমি লেখাপড়া কতখান করছো? লেখাপড়া তো আইএ পাস। আইএ পাস। তুমি কিতা আমার শালিকারে বালা পাও? কিতার লাগি বালা পাও? বালা পাই তো, বালা কিতার লাগি পাওয়া। বালা কিতার লাগি পাও, অখান কও। বালা তো মনে করো আমি তুমার পরীক্ষা লইরাম, পরীক্ষা। পরীক্ষা পাস করো যদি, তে মনে অইলো আমার সিদ্ধান্ত, সিদ্ধান্ত উপনীত, কারণ আমি বড় দামান। জি। বুঝছো তো? আপনি তো খুব মজার মানুষ আসলে। মজার মানুষ কিলা বুঝলায়? বুঝছি, এরপরে আপনার সুন্দরও লাগে খুব। এবার আমার আসল রূপ দেখছো না, মুখোশ দেখছো। আচ্ছা, যাই হোক, এবার রং দেখছো, রঙর ডিগি দেখছো না। যদি রঙর ডিগির মুখ খুলিয়া দেখাই দিলে কিন্তু বাদে বেজারা ধরিলিবো। অখন তুমার মা বাপ কয়জন? মা বাপ কয়জন আবার? মা তো একজন, বাপও একজন। আচ্ছা, আচ্ছা, ভাই বোন কয়জন? ভাই বোন আছইন তিন ভাই, দুই বোন। তিন ভাই, দুই বোন, না নি? তুমি বড় না হুরু? আমি বড়। হুনছি তুমি বুলে আমেরিকা যাইতায়? জি অয়, ও ফ্লাইট আমার 15 তারিখ। ও 15 তারিখ? অয়, সামনে। আচ্ছা, তো যাওয়া বাদে কিতা তুমি মানে আমার শালিকার লগে বিবাহ সম্পন্ন অইবো নি তুমার? যাওয়ার আগে তো কইরাম যদি একটু মানে অনেক মাঝের একজন দরকার আর কি, মানে আপনি যদি অয়, মাথা সুপারিশ, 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 অয়, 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 অয়। অখন ঘটনা অইলো, আমি তুমার ই কাম করিয়া দিমু, কিন্তু তুমার এটা আমার কাম করিয়া দিতে অইবো। যাই হোক, তুমারে আমার পছন্দ অইছে। জি। তুমার চেহারা ছবি সুন্দর না, কিন্তু তার বাদে আমার পছন্দ অইছে, তুমার মন ভালা আছে। তুমি আমেরিকা যাইবা না নি? জি। হনো গিয়া বারেকরে আমার কথা কইবা, বুঝছো নি? কইবা যে আমার, ও, বারেক। বারেক কে? প্রেসিডেন্ট বা। ও। ও যে আগে আছলা, অয়, অয়, কইবা আমার কথা যে কাট্টুশ আলী যেন, তাইন আমার ওলা ওলা, তান আত উপরে দি, বুঝছো নি? বেচারার আত উপরে দি, বুঝছো নি? তো বেটা তো আমেরিকাত, আমার ও দেশো উপরে দি আর কি। তো যাই হোক, তুমার খারাপ না অইয়ে, তুমি যদি আমারে মনে করলে, আচ্ছা, এটা কাম করতে পারবায় নি, তুমি আমেরিকাত গেলে তো মানুষ নিতে পারবায়। জি। আমি আর কইলজার উন্ডে মানে নিতে পারবায় নি তুমি আমার। অইলো গিয়া, আপনি বিয়া আমার কইলজার উন্ডে না অইলে সমস্যা না, তাইরে ফালাই দিমু কিন্তু, তাইরে বাদে আমারে খালি দেও কথা নি, তুমি লাগান নেওয়া যায় নি। ওই ও না হিন নু লাগবো। কারণ অইলো গিয়া, আমি যদি বিয়া করিলাই, আপনি যদি আমরার ব্যবস্থা করিয়া দিলাইন বিয়া, হ্যাঁ। এ তো নিমুগি মায়ের উন্ডে, হ্যাঁ। মায়ের উন্ডে নিলে মায়ের উন্ডে অ্যাপ্লাই করবো বইনের লাগি। হ্যাঁ। তো বইনের জামাই লইয়া যাইবো, তখন তো আপনিও যাইতা পারবা। তুমিও নিতে পারবা, তো তুমারও পাওয়ার আছে, তুমারও আত উপরে দি। হ্যাঁ। আচ্ছা, আচ্ছা, তে যাও, খুশি অইলাম। এর লাগি তো আমি তুমারে কই। আপনার হালি না নি? অয়, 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 না, আমার হালি তো এর লাগি আত উপরে দি। যাই হোক, অখন তুমি দেখিও, বারেকর লগে যাইবা, 15 তারিখ না নি? জি। ইনশাআল্লাহ আমি এটা ব্যবস্থা করমু। তো তুমি তান কয় ভাই, কয় বইন? ভাই, আমরা তিন ভাই, দুই বইন, আপনি লইয়া চাইরজন। চাইরজন না নি? অয়, অয়, অয়। তুমি সব সময় এক কাম করিও, হিনো গেলে তো বালা পুষ্টিকর খানি খাইবা। জি, অয়। বডি উডি আর বালা, বালা তুমার সায়া সুন্দর লাগবো, খারাপ না অইয়ে। তুমার গালর চাফা পড়ি গেলে, বুঝছো নি? জি। আমার এক সময় প্রচুর চাফা মুটা আছিল। জি। বাদে কুনু কারণে, অজানা কারণে, সিস্টেম আইছে সমস্যা আইয়া, জি। মনে অইলো আমার চাফা টাফা ভাঙি গেছে। এবো মনে কইলা বালা ফলর ফ্রুট খাই যুদিন না নি। তে মনে অইলো আঙ্গুর আপেল যুদিন বেদেনা ওটা খাইলে মোটা অইলে মনে অয় একবারে ফার্মর গরুর লাখান তাজা অই যিমু। জি। যাই হোক, খারাপ না অইয়ে, তুমি ভালা। দুলাভাই, ব্যবস্থা করইন, আপনি তো যাইতা না নি? অয়, না, না, আমি যাইমু, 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 যাইমু। আমারে ঘামাইলারা দুলাভাই, একটু ছাড়ইন। অয়, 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 অয়। দুঃখিত, দুঃখিত। তো যাই হোক, তো ভালা লাগলো তুমার লগে আমার পরিচয় অইয়া। ইনশাআল্লাহ দেখা অইবো। আর আমি দেখি তুমার কুনু ব্যবস্থা করতাম পারি নি, বুঝছো নি? কারণ আরেকটা বিষয়, যদি কুনু কারণে হুনি আমার শালিরে তুমি কুনুদিন কষ্ট দিছো, জি না, কষ্ট দিতাম না। তাইর বইন থাকি আমি তাইরে বেশি মায়া করি। জানি, হুনছি। না, কষ্ট দেই না, তাই খুব ভালা আছে। এবার সংসার করছো না, সংসার করা বাদে বুঝতায় বেটাইন কিতা অয়। সংসার করা বাদে বুঝতায় বেটাইনতর আসল রূপ। বুঝছো নি? তুমি ইতা বুঝতায় না, অকল মাতো তুমি লুকমা দিও না। তো যাই হোক, তো তুমার নাম কিতা? আমার নাম মহসিন। মহসিন, মহসিন। মহসিন, আচ্ছা, খারাপ না অইয়ে। পাক্কা ওজনআলা নাম আছে। কিন্তু তুমার শরীরও ইলা ওজন নাই, নামও ওজন আছে। আচ্ছা, যাই হোক, তার বাদেও তুমি আমেরিকা যাইরায় গি। বারেকর লগে এখান মাতবায়, আর দেখিও আমারে আর নেওয়া যায় নি আর কি। আপনার খারাপ না, আমি মাতমু দেখি। অয়, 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 মাতি, মাতি। আমরার শিওর অইলে আপনার শিওর। অয়, অয়। আর ইনো বনো কেনে, রইদর মাঝে ই গাছর তলে। না, আমার লগে অপেক্ষা করাত আছে, অয়, অয়। অনু দেখা করো না নি। অনু দেখা করো। এই যে পিরিত, পিরিত দি কাটালের আটা লাগলে ছুটে না। আর অখন যাই গি। আচ্ছা, আচ্ছা। এলাকা ঘুরাত বার অইছি আর কি। হ্যাঁ। ভালা থাকিও। আচ্ছা। মহসিন। হ্যাঁ। মহসিন। মায়ারু। মিলছে খারাপ না, আইও। দেখো, যাই গি রে ভাই, দেখো, যাই গি। ভাই। অয়। হ্যাঁ, মায়ারুন বেগম আও। তুমারে আসলে কইছি কিতা জানো নি? এই যেমন অইলো গ্রামর প্রকৃতি দৃশ্যর মাঝে তুমি নিয়ম অইলো আটো ধরি। উবা, তুই আমারে বাদ দিয়া মহসিনরে লইয়া কিতা? তুমি কে? তুমি মাতার কে গো, হ্যাঁ? আমি কে, তুই আমারে চিনস না নি? না, আমি তুমারে চিনি না। মহসিন বিদেশ যাইতো গি করি, তুই তার পিছে লাগছস, তোর সমস্যা কিতা? আমি যে তার পিছে লাগি, তুমার কিতা? আমি কিতা দেখতে হুনতে খারাপ নি? এই, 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 সিগন্যাল মান, সিগন্যাল মান। ই কে? মায়ারুন, ই কে? ই আমারে রাস্তাত বিরক্ত করে। কিতা কইলে? আমি তো ডিস্টার্ব করি। ই কে? এই, আমি কে? আমি কাট্টুশ আলী, আমার আত উপরে দি। আমি আমার শালিকার দুলাভাই। শালিকা দুলাভাই। শালিকা দুলাভাই অইলে ভাই আসলে ইতা হাছা হুছা কুনতা নায়। ও মকসিন গেছে গি, হিগুরে বাদ দিও না, আরেকগুরে যে করছস মিলাইছত, নায় নি? বুড়া দুরা কই থাকি মিলাই লই আইছো। উল্টা পাল্টা। এই, তুই উল্টা পাল্টা না, এই। বুড়া কারে কইছত? হ্যাঁ? বুড়া কারে কইছত? তুমি কিতা জোয়ান নি? এই ফুয়া, আমি এবার টকবগে যুবক। টকবগে যুবক? অয়। তুই কিতা গুন্ডামি করে না কিতা? আমি তোমার লগে কোনো মাত না, তাই আমার লগে বেইমানি তুই আমার লগে মাত, তুই আমার হালির লগে মাত, কিতা তুই আমার লগে মাত? আমি লগে। তাই আমার প্রেমিকা। এই ফুয়া, হুন, সিস্টেম আইছি। আওয়াজ নামাইয়া, আওয়াজ নামাইয়া। কার আওয়াজ? আমার আওয়াজ উপরে দি। আমার উপরে দি আছে। কিতা উপরে দি আছে? আওয়াজ কম। তুই আমার লগে তোর লগে কেনে? শালিকা কও চাইন, ইগু কেগু, কেগু, আমারে একটু বিস্তারিত কও। দুলাভাই, কইলাম না নি, আমার রাস্তাঘাটো বিরক্ত। এই রাস্তা ফতুয়া হর, ফতুয়া হর। মুখ সামলাইয়া মাতরা কই দিলাম। এই, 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 আমার এলাকাত আমার লগে তাফালিং নাই। তোমার এলাকা কিতা? তুই আমারে পরিষ্কার কই দে। আমার লগে ভাই হুন, বেন্দা বুঝস না নি? সিগন্যাল দিরাম তে মাততে না, ইখান বুঝস না তুই? সিলেটর অউ কুনা থাকি হউ কুনা, তেমন কুনু কুনা নাই যে আমি গুন্ডামি করছি না কাট্টুশ আলীয়ে। তুই মনে মাপ পাইছত না আমার। তুই আমার মাপ পাইছত না। তুই তুকারি করে নি। তুই আমার মাপ পাইছত না। যেমনে মারমু তাবা। যেমনে আমিও মারমু। সাপ্তি ল রে, এই ফুয়া। তুই কিতা কস? কিতা কস তুই? কিতা কস? তুই কলার ধরিলিছস। তুই কলার ধরিলিছস। এই! বাবা! এই, মারি লিমু, মারি লিছি, মারি লিছি, মারি লিছি। কিতা কস তুই আমারে? মারি লিছি। কিতা কস? ভাই গো, ভাই গো। এ ধরবে, ধরবে, এ মারুন তোর টাকা দে। খামড়ে মারি লিমু, খামড়ে মারি লিমু। চুপ! ভাই গো, ভাই। আমারে বাদ দিয়া মকসিনর লগে তাফালিং। মকসিন কিতা তোরে নিবো কিনা আমেরিকাত? নিলে আমিও নিমু। আমার লগে গুন্ডামি নাই। এই বুয়া, খাড়া, খাড়া। অনে আমার তেজ উঠছে, অনে তেজ উঠছে, অনে, অনে তেজ অন উঠছে। এই, ডাকতে, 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 অখন তেজ উঠছে, আগে তেজ উঠছিল না। অখন পুরা শক্তি আইছে, আয় রে বুয়া, আয়, আয়, মারিলিছি তোরে, আয় মারিলিছি। দেখছাই না কিতা, দাঁত পড়ছে না কিতা? ওই, দাঁত তো পড়ছে। এলা তে তুমি আগে কইলা না যে ইগু কুত্তা, কুত্তার লগে তো মাইর করলাম না অনে। আমি কইলাম না নি, গিয়া রাস্তাঘাটে বিরক্ত করে। বাপ ফুয়া তো তাহলে না, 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 তারে মারলাম অনে আমি। কিন্তু বিষয় অইলো তেজ উঠা বাদে গেল কি? বুঝছেন, আমার তেজ উঠে একটু লেটে। আচ্ছা, আচ্ছা, আমি আপনারে ঔষধ লাগাই। ঔষধ দিনে রাস্তাঘাটে কোনো না ভাই, আমি রিফুজি পাতা লাগাইতাম, বাবা। হ্যাঁ, রিফুজি পাতা লাগাই। খরাপ আর খরাপ, তেজ উঠা বাদে গেল। দাঁত পুয়াইছে, দাঁত পুয়াইছে, দাঁত পুয়াইছে। একটু জল, একটু জল। দাঁত পুয়াইছে, দাঁত পুয়াইছে। আপনি এই মাইর হরাত গেলা কিতা লাগি? আমি তো জানতাম না এটা কুত্তা। তুমি যে কুত্তার লগে ফিরিত করছিলা, এবং ভালা অইছে, যাই হোক। কুত্তা মনে করিয়া মনে হয় তুমি মনে হয় তার লগে ফিরিত না, আমি ফিরিত টুরিত ধরছি না এগুর লগে। ইগু বাদ ফুয়া। বাদ ফুয়া নি? হয়। বাদ, বাদ, আসলে হে বাদ, জঘন্য বাদ, ভালা অইছে তার লগ ছাড়ছো। আর ঘটনা অইলো গিয়া আরিয়া, মারিলাম অনে। ইয়া পরে জানে মারিলাম অনে। বুঝছো নি? দেখছিলা নি কিলা কাঞ্চি মারি ধরছিলাম, বাড়াইল মারিয়া। ইয়ালা, এ কত মোটা মাথা কিন্তু তার বাদেও কিন্তু দেখো না, আমার এক শক্তি, তোমার দুলাভাইর এক শক্তি কিন্তু। মারলে নু আসে আপনারে পুলিশে ধরিয়া নি। দৌড় আমরা পুলিশে। কিতা পুলিশে দিলে? তো কাট্টুশ আলী পাবলিক ফিগার, তুমি কিতা মনে করো? পুলিশে নিয়ে ইতার লগে মাইর করতে নাই। বুঝছি না, অনেক ঘটনা অইছে, আমার মানে মাথা খারাপ করিলিছিল, আমার সিস্টেম আইসি নষ্ট করিলিছিল। দেখছো নি, তার তো সিস্টেম আইসি নষ্ট করিলিছিল, খালি কামড় মারি আমার বেড়া লাগাইছে। আমি যদি জানতাম এ কুত্তা, বুঝছো নি, তে যাতা করলো, লইয়া, লগে লইয়া গিয়া। আপনারে আমি আগেও কইছিলাম না নি, যে ই ফুয়া ইগু বাদ। ও না, না, ইখান তুমি কইছো, ঘটনা সত্য, তার ব্যবহার আমি বুঝছি। অন্য ঘটনা অইছে কি আরিয়া, ও, আর ইটা কইও না, ইটা অইছে আতাআতি, বুঝছো নি? ইটা অইতেও পারে, স্বাভাবিক। কইতাম না। ইটা আমি রাস্তাঘাটে আরো কত করি, আর তোমার লগে না একদিনও করিলাম। ইটা আব্বা এসে আবার গুসা করবা, ইটা আমি কইতাম। ও না, না, কইও না, কইও না, তোমার বাপও ভালা না, বুঝছো নি? বেয়াদব। ইটা কইন না জানি দুলাভাই। আচ্ছা, বুঝছি। ভালা লাগে সব। না, তুমি দেন ভালা আছো, কিন্তু তোমার বাপ। আচ্ছা, যাই হোক, অনিতা জিও করিও না, না, আইও বাড়িতে আইও, বুঝছো নি? দেখো, তান কি সুন্দর মুড লইয়া বার অইছলাম। কিন্তু ঘটনা অইলো, হে সিস্টেম আইসি নষ্ট করাইছে। দিছি। ইটা বাদ দিলাম দুলাভাই, আইও। হয়, হয়, আইও, আইও। দেখো, তান আল্লাহ, আমার ইয়ে সাথে বইয়া নাই নিফা। আও, ধরে, সাথীটা ধরো। কুর স্যার আবার আরাম মিলে। গরম লাগবে। না, না, সব সময় বাবু বালিশ থাকতে। চাঙ্গে বাস, আও। দিল, সাথী দিল। কিতা বাজার করতায়? জিনিসপত্র যে আগুন। আমরা কাকশালির কাছ থাকি বাকি আনলে ডাবল দাম লিখা ধরে রাখা খাতাত। 2 দিন যায় না গিয়েও কয় 1000, 800, 700। দিতা কিলা টেকা পয়সা ইতা? এরে হুনরায় নি? কিতা? ও দেখো যাই মোবাইলে ডাকে। ওবা দেও চাইন দেখি কিগুর মাইলা আইছে মনে কয়। ও না, লইয়া আইলাম একটু বা। ওই নাও চাইন, দেখো, দেখো। হ্যালো। ওই, ওই। হি? আমার দামান দে? ভাই, আমার দামান গুতা পাগল। যদি আমার দামান দে তোমার ফুয়ার লগে মাইর করিয়া থাকে, তা আমি তোমার গেছে মাফ চাইরাম ভাই। তুমি দয়া করিয়া মাফ করিয়া দিলাও ভাই। আচ্ছা রে বা ভাই, পাগল গুতা লইয়া ঠেকি গেছি রে বা ভাই। দয়া করিয়া মন থাকি ইখানতা ছাড়ি দেউক্কা ভাই। আচ্ছা ভাই। ধরো, জয় ফিরেও আইলো, আমার লাগি একটা না একটা মাইল আনি আইলো। কিতা অইছে? ওই তো আর কিতা, আমি কোন পাপ করছিলাম, আর ও মাইল আইয়া আমার ফুরির গালো পড়ছিল। আব্বা, কিতা অইছে? আর কিতা অইতো? ও তোর মাইলে, ও কালা ফারুকর ফুয়া ওগুর লগে বুলে কিতা করছে রাস্তাত। মানে বেটা দিছে ফোন করিয়া বিচার। আব্বা, মাইরও করছইন নি? তে করছইন না নি তে? দুইওগে অনে আতাআতি করছইন। ই আল্লাহ, আব্বা একটু যাও না গিয়া দেখো না। আমি ইতা যাওয়া তুয়াত নাই। ও উড়া উড়া খাইয়া বাইরে তাইলে আইবো নি। যাও না কেনে, যাও, একটু গিয়া দেখো না কেনে। তুমি যাও, তুমি গিয়া মাইলে আটকাও গিয়া তোমার। আমি যাইবার অইলে গেলাম নে। যাও, যাও, গিয়া দেখো গিয়া। আমি ইতা যাওয়া তুয়াত না। ও আল্লাহ, ও মাইল কেনে আমার গালো তুমি দিলা। আচ্ছা, যাও গি দেখো, যাও। আব্বা। আমি যাইতাম পারতাম না, উড়া উড়া খাইয়া ঠিক অইয়া আইলে নিরাই থাকবো না কতদিন। আব্বা, মায়ের তো লগে গেছে। ও। ইগু তো কোন বিপদো পড়বো। আব্বা, যাও না গিয়া দেখো না। আমি তোমরার মাইল ছুটানিত পারতাম না, প্রতি বিঘা আমার লাগি 100টা মাইল আইন যায়। আমি গাঁও নিত আনি নিত খাই, আমার চিন্তা নাই দিন যার না। আমি পারতাম না গিয়া মাইনষর পাও ধরিয়া বেজা করতাম। যাও, ঘরো যাও। আচ্ছা, তোমার আল্লাহর দোয়াই, তুমি যাও রে গো, যাও, দেখো কোন বেড়া লাগাইছে। প্রতিবার জয়বার আইলো, মাইলে আমার গাঁওর মাইনষর পাও ধরাইতে ধরাইতে এরা। ও মাই, ও মাই, কেনে আমার গালো আয়? এ বাড়ি কোন না কেনে তোমরা? ইনো কিতা লাগিয়া? আচ্ছা রে গো, যাও গি রে গো, যাও। আমি পারতাম না, ঘরো যা, যা, ঘরো যা। ইস রে সোনা, কি বিপদো পড়লাম, দেখো চাই। জয় ফিরে আইলো, আমার লাগি কতটা টাটা ফালাইয়া যায়। আমি নিত আনি নিত খাই, আমি মাইনষর পাও ধরতে ধরতে এরা। অনে লিল্লাও দিত না আমারে মাইনষে। খাইবে নে, খাইবে নে, যেগুর লগে মাইর করছে, তোর বাপে খাইলে আমারে খাইতে করছে। লো, নে, খা। বুঝছো নি শালিকা? খালি মনো করিলাও তিনখান চিন্তা। কিতা চিন্তা? কিতা অইছে দুলাভাই? এখন যেন নর। কেনে, কিতা অইছে? আমি আর খাইয়াম না। কেনে রে বাবা, কিতা অইছে? কিতা অইলো? মুরগির কলিজা, গুর্দা, ফুল্লা, বারান। যেহেতু আমি দামান, এগুলা তো আমি খাইতাম নিয়মে। তুমি লও, তুমি লও। আমি আপনে দিলেই ভালা কইরাম না, বিষয়টা অইলো কি, আরে আপনে আমার প্লেটে তুলে দিলেন। বুঝছে না তাই, কইলাম তুই, ওবা দে, আমারটাই দে, আমার দামানটা আমি দিমু। খাও রে মাই, খাও। তুমি খাইতে না। বুঝছেন না, ওর আব্বা? মারিল্লাম না তারে। মারিল্লাম অনে। কিন্তু জানতাম না কুত্তা। আমার না এটা খাওয়া মারিচ্ছে। ব্যাক হয়ে গেছে। ও খেনে মাথা গরম করিয়া তার লগে মাইর করাত গেলায়। কত বড় ঘটনা করছে। কত বড় ঘটনা করছে। আমার হালির রাস্তা আটকে গেছে। চিন্তা করা নি আপনি আবার। আর কোনো তোমারও কইরাম। যেই সেই গোয়েন্দার লগে মনে করলা, এগুর লগে, এগুর লগে মাতবায় না। তুমি আমার শালি। তুমি মাতো না কোনো। হে কথাটা কইলো, কইলো তুমি বুলে যাই ফের। এরে, তোমারে কইছি না নি, গাঁওত আইয়া বেজাল করতায় না? এ তুই কে? তুই কে? তোরে নু কতদিন কইছি বুলে তুই আমার মুখে মুখে তর্ক করিস না, মুখে মুখে তর্ক করিস না। হরি আম্মা, আপনে কিতা মুখবাজ আছলা নি? আপনার ফুরি তো মুখবাজ কিতা লাগি? আমার মুখে মুখে তর্ক করে, আমি কাট্টু শালি, আমার মুখে মুখে তর্ক করে। এই ফুরি, সিস্টেম আইছি নষ্ট করি বেড়াই দিমু। কইলাম নু, খানির সময় মিজাজটা গরম করাইস না। হগুরে তেজ উঠা বাদে জিকা, জিকা তোর বইনরে ডাকছি তেজ উঠা বাদে। মুখ বন্ধ করো, খাও। মুখ বন্ধ করতাম কিনা? তেজ উঠা বাদে দৌড় দিলাইছে। যদি তেজর সময় থাকতো, খাই দিছলাম, মারি দিছলাম। কউকা আব্বা। অনেক খানিত বইছো বাবা, চিল্লা চিল্লি না করিয়া মাথা ঠান্ডা করি খাইলাও। ওই না, খাইরাম, খাইরাম, খাইরাম। আরে ফুরি, তোর টেম অত লাম্বা অইলো কিনা? এই তুই তো কুনুদিন ইলা বাড়ির বারা বারাস না গো। আমি কিতা করতাম আব্বা? দুলাভাই আইছইন অখন, তানরে একটু, তান গরম লাগের ঘরো, তার লাগি তানরে। এর লাগি মাইল আঞ্জাইয়া লইয়া আইছো ঘরো। ইয়ে, আমি একটা জিনিস বুঝলাম না। কইলারু, তোমার বাপে কিন্তু আমার হউর আব্বায় কিন্তু সিস্টেম আইছে আবার নষ্ট করি দিলা। আমার শালিকা গেছে আমার লইয়া ঘুরা। গিয়া একটা দুর্ঘটনা ঘটে গেছে। বুঝছো নি? কিন্তু ঘটনা হইতো আমরা মাইর খাইছি না তো। আমারে তো কামড় মারিয়া, কুত্তা কামড় মারিয়া তো বের করাই দিল। আর না, যে সময় থুয়ে দৌড়, যে সময় দৌড় দিলাইছে। আর না, তার কিতা করলাম মানে? লাম্বা মাত বন্ধ কর, বুঝছো নি? মাইর তো হাজায় লইয়া আইছো। কি করলাম ভাই? ভাই কি যাইতো? তুই দেখি কায়দা করস। এ পুরি, কায়দা কার লগে করস? আনামাতি ভাত খাও, আনামাতি ভাত খাও। দেখাই নি, এ তাই জারি দিলে, তাই জারি দিলে। দামান। আপনার ফুরিয়ে দাঁড়িয়ে দিলে। এই, তোমরা আনামাইতে খাইবা নি না, না? এই, তোমরা আমারে কিতা দুনিয়ার উপরে রাস্তায় নি না মারি দিতা? এই, তোমরা কিতা লাগাই? আপনার লোক, আপনার কিতা বড় ভুল আছে? আপনার জন্মলগ্ন কিতা বড় ভুল আছে? আর না, এই ধরনের পাপ, এই ধরনের আল্লায়, আল্লায় আমারে নেউকা দি। আচ্ছা, আচ্ছা, তুমি একটু চুপ করো। খাইলাও রে বাবা, খাইলাও। আচ্ছা, আমি একটা জিনিস, আপনে আমারে বেজার অইন না যেন আপনার কথায়। মানে আপনার মা আছে, আপনার গণগোষ্ঠীর মাঝে কুনু মুখবাজ আছিল নি? আপনে মুখবাজ আছলা নি? না, না, ইলান কেউ আছলা না। এই আপনার এই ফুড়ি, ইগুর মধ্যে মুখবাজি করে আমারে গোছাই লাগে লাগে। আর কিতা করবায় রে বাবা, একটু সহ্য করিলাও। কিতা সহ্য করতাম? সহ্য করতে করতে আমার জীবন শেষ। কোন কুকর্মর লাগি যেন আল্লায় মাইলটা আমার গারো আল্লাহ ফাটায়। ওই যে খাইলু, আপনি এই অনেক, আমি না ঠান্ডা অই গেলাম, আপনি এই গরম অই গেলাম, বুঝলাম না। ভাই, বাদ দিলাই। না, না, আমি তো ঠান্ডা অই গেছি, আমার তো সিস্টেম আছে, ঠান্ডা অই গেছে। মানে তান সিস্টেম আছে, যেন গরম করি দেয়। অইব নি? ও বাবা, বাতাস দেও। তুমি না শোনা, অইছে। খাইলাও। কি কিতা লাগে না? বুঝলাম না বিষয়। আপনারা দেখি উচ্চ বাক্য জোরে জোরে মাতরা, এগুলো তো ঠিক না। আমি দামান, আমারে সম্মান করুকা। আচ্ছা রে বাবা, খাইলাও। দেশি মুরগ নি? ও, দেশি মুরগ রে বাবা। খারাপ না, আমরা তো রান্না খারাপ না, ভালা আছে। ফুরিয়ে গেলে না, এগুলো তো রানতে পারে না। কে কইছে? তাই তো ভালা রানতে পারে রে বাবা। পারে না, ওই বলে পারে না। আচ্ছা, এই কে মনে বাবা? যার অয় না সাথে, তার অয় না সাথে সে। হয়, হয়, হয়। সারা দুনিয়ায় দিলে অইতো না। কি কথা হার কই রে? আনামাতি খাও। আচ্ছা রে গো মাই, তুই আর মাতিস না, খাইলা। গরমে ঘুমাইতাম পারলাম না। কারেন্ট লাইন দিয়ে এটা যে দুর্ঘটনা ঘটাই দেয়, মাই গো। ওরে দেখিস। কি রইদ উঠে, হ্যাঁ? সিরিয়াস আমার রইদ উঠে। কি গুবে না, কি গু মন্দ। বিয়ান তো পারলাম। এই শরাফত কো। কিতা? তুই কিতা কস বে? কোন সময়? এই, তারে মারি দিছি। তার ফুয়ারে মারছিলাম না নি? তারেও কাটি দিমু। ওই রাখ আইরাম। নিচে গিয়ে থানাত। ই কিতা কস? রাখ, রাখ, আমি আইরাম। এই বঞ্জারুন। এই মাইরে কই গেলে? কিতা অইছে? দৌড়িয়া দেখ দিয়া, দৌড়িয়া দিয়া। কিতা অইছে তোমার? ওখান যাবা না গো, ব্যাগ লইয়া। মাতিস না। ডাকাতি আমার ডাকাতি। কই রে? কিতাতে? দৌড়িয়া, দৌড়িয়া। যাইতাম কি? ছাত্রী গো। করো। ছাত্রী লইয়া, একদম। দুলাভাই, কিতা অইছে? আর কিতা অইছে, মাতিও না, আর কোনো মাতার কোনো সময় নাই। তুমি যে ক্রিম দে, কোন আমি যাই পরে দিও, পরে আইমু। আমার ডাকাতি। এখন কই যাইতা দুলাভাই? মাতিও না, মাতিও না, মাতিও না। আচ্ছা, অইছেটা কিতা? কও না কেনে তো আমারে? ডাকাতি। কিতা ডাকাতি অইছে? আমি তো কইলাম ডাকাতি অইছে, আমার সবটা শেষ। কিতা অইছে বেটা? উলি করিও না, কিতা অইছে আমারে কও। কিতা অইছে, আপনে কিতা করতা? আপনে অনেক কিচ্ছু করতা পারতা নায়। এগু বহুত জটিল বিষয়। থানা পুলিশের মামলা। কিতা অইছে? কিতা অইছে কিতা? ও তো, ও হতায় মামলা দিলাইছে, মামলা দিয়া আব্বারে আর আম্মারে নিছে পুলিশে ধরিয়া। ইয়াল্লা। কেনে তারারে পুলিশে ধরিয়া নিতো কিতার লাগি? আব্বা, আর কইও না। পরদিন তাইন মাইর এখান করছিলা। করিও বাজারো বেটা। মাথা ফাটাইছি, মাথা ফাটাইছি, ওখান কও। কই ভালা, কইবার তো দিরায় না ও। ও বাজারো সিএনজি ড্রাইভার এগুর মাথা ফাটাইছে। ও তার মানে আমার মামলা দিলাইছে। আইছলাম দুই দিন শান্তির লাগি, এই না আইয়াও শান্তি নাই। আমি তো এখন বুঝ পাইছি না, যেন ইতা মামলা করি আমার মা বাপ ধরাই দিব। আসামি ধরাই তো, আসামি আমি তো হুর বাড়ি, আমার আমি কইছি, 100 দিন তুমি মানষর লগে মাইর করিও না। তুমি আমার মাত হুনো নি, আমারে নিয়া মানষর মাঝখানো মাইর হারাও। ও বেটা, উলি করিও না, কিতা অইছে খুলিয়া কও বুঝি তো। বিয়াই আর বিয়াইনরে কিতা হাছাউ ধরিয়া নিছে নি? হাছা না তা মিছা নি? আমার শ্বশুর ভাই শরাফত, হে নিজে ফোন দিয়া কইছে, নিছে কি ধরিয়া? হুনো গো, তুমি আমার দামান, তুমারে আমি কতবার বুঝাইছি, আইজ তুমি চিন্তা করি দেখো, তুমি কিতা করছো। তুমার কারণে তুমার মা বাবা আইজ গেলো। সন্তান অইলো মা বাবার লাগি আশীর্বাদ। তুমারে তারা জন্ম দিছইন, কত কষ্ট করি লালন পালন করছইন। তুমি অউ বয়সো তারারে দেখাশুনা করতায়, তা না করিয়া তুমি পাগলামি করলায়, আর তুমার পাগলামির কারণে তারা আইজ কুয়াই গিয়া দাঁড়াইছইন। আইজ তুমার কারণে তারা আইজ জেলো। তুমার একটু চিন্তা করা উচিত আছিল বাবা। তুমি এখনো মাথা ঠান্ডা করো, করিয়া নিজে চিন্তা করি দেখো, আইজ তুমি কিতা করছো। আচ্ছা, আচ্ছা, ঠিক আছে, এখন আমার সিস্টেম আইছে, একটু সমস্যা করে। ইতা মাত মনে পড়ে। হুনো রে বাবা, মা বাবার পাওর নিচে অইছে সন্তানর বেহেস্ত। ই বেহেস্ত হারাইও না বেটা। রাগ গুসা অইলো আমরার লাগি হারাম। রাগ গুসা করলায়, তে নিজেউ নিজর ক্ষতি করলায়। রাগ গুসা না করিয়া, মাথা ঠান্ডা করিয়া, নতুন করি চিন্তা করো বাবা। আচ্ছা, ঠিক আছে, আপনার কথা যুক্তি আছে। আমি যুক্তির গেছে সবসময় পরাস্ত। খালি আমি নায়, পৃথিবীর সকল জীব যুক্তির গেছে পরাস্ত। তো অখন যাইরাম গি, ইতা মাত পরে মাতমুনে এক সময় বইয়া। হরি আম্মা যাইরাম গি, শালিকা যাইরাম গি। দেখো চাইন, আখতা ধরিয়া, কি আরামের মাঝে আছলাম। এরা সিস্টেম আইছে, সমস্যা আইলো। জি। ওই যে বেগম, দেখলো? হুনো বাবা, আমার ফুরি আমি তুমার লগে অখন যাইবার দিতাম না। কেনে? কুনু বাপে চায় না তার ফুরি বিয়া দেওয়া বাদে তার ঘরো রাখতো। কিন্তু আমি অখন সিদ্ধান্ত নিলাম, আমি আর আমার ফুড়ি তুমার লগে দিতাম না। ই আমি একটা জিনিস বুঝলাম না, হিবায় পুলিশে আমারে সাতার, অনে দেখি আপনে পুলিশ থাকি আরো বেশি খারাপ অই গেছইন। হে? আমার অউ বিপদর সময় আপনে আপনার ফুড়ি আটকাইলা, আমার বউ আটকাইলা আপনে। না, আমি সিদ্ধান্ত নিছি, তুমি যেদিন তুমার মাথা ঠান্ডা করতে পারবায়, ভালা করি নিজে ঠিক অইবায়, ওদিন আমার ফুড়ি আমি আমার নিজ হাতে আবার তুমার হাতে তুলিয়া দিমু। ই তো আরো ভালা একটা মুসিবতর মাঝে পড়লাম, আমি এটা কুনু জিনিস বুঝলাম না। ব্যাগ লো আয়। না, আমি আমার ফুড়ি দিতাম না এখন তুমার লগে, তুমি যাও। দিতা না আপনে? না, দিতাম না। আমার অউ বিপদর মাঝে, আমার মা বাপ যেলা, অউ বিপদর মাঝে আপনে আমার বউ আটকাইলা, অখন আপনে করতা পারলা। ওরে আম্মা, আপনে সাক্ষী, শালিকা তুমিও একটা সাক্ষী দিও, ঠিক আছে? আমার মনো থাকবো ইখান। ও বেটা, ও ভাই। ও, আপনে করে দি রাখলা কেনে? করে দি কিতা লাগি রাখছইন? শুনো বাবা, আমিও মানুষ, আমারও বিবেক আছে। আপনারও বিবেক আছে? আপনে অউ বিপদর সময় আমার বউ আটকাইলা আপনে, হ্যাঁ? শুনো বাবা, আমারও বিবেক আছে। আমি চাই না তুমার ই বিপদর সময় আমার ফুড়ি ইনো থাকউক। তুমি যাও, গিয়া নিজে থাকিয়া পুলিশর আতো ধরা দেও। ধরা দিয়া আমার বিয়াই আর বিয়াইনরে ছাড়াও। আর একটু চিন্তা ভাবনা করিও বাবা, করিয়া দেখিও মাথাখানি ঠান্ডা করা যায়। হউর আব্বা, আসলে আমি বুঝরাম আমার একটু ভুল অইছে, কিতা করমু? আমি তো চাই না ইতা বেজাল করতাম, কিন্তু কুন কারণে যেন আমার সিস্টেমাইজের সমস্যা আইও, আর আমার অউ সিস্টেমাইজের সমস্যা অওয়ার লাগি আজকে আমার মা বাপ জেলো, আর আপনারার উপরে বউত অত্যাচার করছি আমি, আপনারারে আমি সম্মান করতাম না, আপনারারে না, আমি কেউরেউ সম্মান করতাম না। কিন্তু আমি নিজেও জানি না কিতার লাগি আমার মন মানসিকতা কিতার লাগি অইছে। আশা করি আর ইতা অইতো না। আশা করি আজকে যে কথা কুনতা কইছইন, আর ইগুন আমারে কওয়া লাগতো না। তুমি খালি আমার দামান নায়, তুমি আমার সন্তান, তুমি আমার ফুয়া। আমি তুমার লাগি মন থাকি দোয়া করি। যাও, আগে নিজর মা বাপর সেবা করো গিয়া, তারারে বাড়িত আনো। যাও রে বাবা, যাও। ও বেটি, তুমার হউর হরিরে দেখিয়া রাখিও তুমার। দোয়া করইন যা। আমি তো জেলো যাইমুগি, আমি নিশ্চিত জেলো যাইমুগি। যদি বার অইয়া আই, আশা করি খালি মা বাপর সেবা করতাম নায়, আশপাশ প্রতিবেশী সবর লগে সুন্দর ব্যবহার করমু। আও কইলজার।